بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين، سيدنا ونبينا وحبيبنا محمد صلى الله عليه وسلم وعلى آله وصحبه أجمعين. السلام عليكم ورحمة الله وبركاته. މިރޭވެސް މި ޕްރޮގްރާމް ދުރާ ގާތުން ބައްލަވަމުން ގެންދަވާ އެންމެހާ އަޚުންނަށް އުޚްތުންނަށް ވަރަށް ހޫނު މަރުޙަބާ ކިޔަން. ފަލަސްޠީނާއި ކުޑަހުވަދޫގެ މި އެހީވުމަށްޓަކާ އަޅުގަނޑުމެން ފަށައިގެން އުޅޭ ޕްރޮގްރާމުގެ މަޢުލޫމާތު ތިބޭފުޅުންނަށް ފޯރުކޮށްދިނުމަށްޓަކާ އަޅުގަނޑުމެން ކޮންމެ ރެއަކުވެސް 9:15ން ފެށިގެން މި ގެނެސްދޭ ޕްރޮގްރާމުގަ މިރޭ އަޅުގަނޑާ ހަމަ ޖަމިއްޔާގެ ނާއިބު ރައީސާ އެކުގަ ތިބޭފުޅުންނާ ބައްދަލުކޮށްލަނީ މި ދާލު ކުޑަހުވަދޫ ކައުންސިލްގެ ނާއިބު ރައީސް. ދެން އަޅުގަނޑުމެންގެ ބޭނުން ކުރާ ނަމުން ނަމަ ތޯގައްތަ. މިރޭގަ އަޅުގަނޑުމެން ހަމަ މި މުއައްސަސާތަކާ އަދިވެސް އަޅުގަނޑުމެންގެ މި ފަންޑްރައިޒް ކުރުމުގެ ގޮތުން މި ހިސާބަށް އައިއިރުގަ އަޅުގަނޑުމެންނަށް ލިބިފަ ހުރި ކުރިއެރުންތަކުގެ ވާހަކަ ކޮންމެސް ވަރަކަށް ތިބޭފުޅުންނަށް ދައްކާލާނަން. ފެށުމުގެ ގޮތުން ވެސް ހަމަ އަޅުގަނޑު މި ހަމަ ތޯގައްތަ ހަމަ ކޮށްލަން ބޭނުންވާ ހަމަ ސުވާލަކީ، ކުޑަހުވަދުއަކީ މިފަދަ ކަންކަމުގަ ވޭތުވެދިޔަ މާޒީގަ ވެސް ވަރަށް ބޮޑު އެއްބާރުލުމެއް ލިބިފައި ރަށެކޭ. އަދި ހަމަ އެއާއެކު ފާހަގަކޮށްލަން ވޭތުވެދިޔަ މި ހަމަ މާޒީގަ މި ހާއްސަކޮށް ހަމަ ޔުނައިޓެޑް އިސްލާމިކް ސޮސައިޓީން މިގޮތަށް ގެންދިޔަ ހަމަ ޕްރޮގްރާމްތަކުގަ ހިންގުނު އެކި ހަރަކާތްތަކުގަ ކުޑަހުވަދޫ ކައުންސިލްގެ ފަރާތުން ވެސް ވަނީ ވަރަށް ބޮޑު އެއްބާރުލުމެއް ހަމަ ލިބިފަކަން ހަމަ އުފަލާއެކު ފާހަގަކުރަން. އަދި މިހާރު ވެސް ހަމަ މި ޕްރޮގްރާމް ވެސް އެހެން އަމްޖޭ މިހާރު ވެސް ހަމަ މި ހަރަކާތަށް ވެސް ހަމަ ވަރަށް ބޮޑު އެއްބާރުލުމެއް ދެމުންދާކަން ފާހަގަކޮށްލަން. މިވަގުތުގަ މި ކައުންސިލްގަ ހަމަ އިސް މަގާމެއް ގޮތުގަ މި ތޯގައްތަ ހަމަ ނާއިބު ރައީސަކަށް ހުންނެވީމަ، ހަމަ ފުރަތަމަ ނާއިބު ރައީސަކަށް ވީމަ ހަމަ އެކަމުގެ މަރުޙަބާ ވެސް ހަމަ ކިޔަން. އެހެންވީމަ ކޮބާތޯއޭ މިހާރު މި ދެން އަޅުގަނޑުމެން ހަމަ ވޭތުވެދިޔަ ތަނުގަ މުއައްސަސާތަކުން ވެސް ވަނީ ހަމަ މި އެ މުއައްސަސާތަކުގެ އިސްނެގުމުގެ މަތިން މިފަދަ މި ފަންޑްރައިޒް ކުރުމުގެ ޕްރޮގްރާމަށް ތަފާތު އެހީތަކެއް ހަމަ ލިބިފަ ވާކަން ފާހަގަކުރަން. އެހެންވީމަ ކޮބާތޯއޭ އަސްލުގަ މި މުއައްސަސާތަކުން މި ފަންޑްރައިޒް ޕްރޮގްރާމަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމުގެ ގޮތުން ކުރެވިދާނެ ކަމަކީ؟ بسم الله الرحمن الرحيم. السلام عليكم. އަޅުގަނޑު މިފަދަ ހަމަ ހައްސާސް ދަނޑިވަޅެއްގަ ޔުނައިޓެޑް އިސްލާމިކް ސޮސައިޓީއާ ކުޑަހުވަދޫ ކައުންސިލް ގުޅިގެން މިފަދަ ފުރިހަމަ އިވެންޓެއް ގެންދާތީ ޔުނައިޓެޑް އިސްލާމިކް ސޮސައިޓީގެ އިސް ހުރިހާ ބޭފުޅުންނަށާ އަދި ކުޑަކޮށް ނަމަވެސް މި ޖަމިއްޔާއަށް އެހީވެދެއްވާފަ ހުރިހާ ފަރާތްތަކަށް ކައުންސިލްގެ ނަމުގަޔާ އަޅުގަނޑާ އަޅުގަނޑު އާއިލާ ނަމުގަ ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. ވަރަށް އުފާވޭ އަސްލު މިފަދަ ކަންތައްތަކެއް މި ޖަމިއްޔާ އިސްނަގައިގެން ކުރާކަން އަޅުގަނޑު ވަރަށް ފާހަގަކުރަން. އަބަދުވެސް އަޅުގަނޑު ދެކޭ ގޮތުގަ މިރަށުގަ އިސްވެ އިސްލާމް ދީންގެ އެކި އެކި މަޢުލޫމާތުތައް ރައްޔިތުންނަށް ފޯރުކޮށްދިނުމާ މި މުޖުތަމަޢު ތެރޭ އުފެދޭ އެކި އެކި ނުރަނގަޅު ކަންތައްތަކުން އަޅުގަނޑުމެންގެ މި ލޮބުވެތި ރައްޔިތުން ދިފާޢުކޮށް، އެކަންކަން އެކުދިން އަދި މި އެގޮތުން ވިއްސިވިހާލިވެގެން މިދާ ކުދިންނަށް ވެސް އެކި ގޮތްގޮތުން މި އަސްލު މި ޖަމިއްޔާ މެދުވެރިކޮށް ވަރަށް ގިނަ ކަންތައްތަކެއް ކޮށްދޭ ކަމަށް ވެސް ހަމަ އަޅުގަނޑު ފާހަގަކޮށް، އެކަމަށް ވެސް ހަމަ ޝުކުރުވެރިވަން. ދެން އަޅުގަނޑު ބުނެލަން ބޭނުންވަނީ ހަމަ މީގެ ކުރީ އިސްވެދިޔަ ހަމަ ހުރިހާ މި ކައުންސިލެއްގެ ފަރާތުން ވެސް ހަމަ މި ޖަމިއްޔާއަށް ވަރަށް އެހީތެރިކަން ފޯރުކޮށްދީފަ ވާތީވެ، މިއަދު އަޅުގަނޑުމެން މި މަގާމު ތިބެގެން ހަމަ ތިބޭފުޅުންނަށް ހުރިހާ ގޮތަކުން ވެސް އިންޝާﷲ ހަމަ ވެވެން އޮތް ހުރިހާ އެހީތެރިކަމެއް ވެދޭނަމޭ. ދެން އަޅުގަނޑު މިހާރު މިހުރި މަގާމުގެ ހައިސިއްޔަތުން އަޅުގަނޑު ބުނެލާނީ ކުޑަހުވަދޫގެ އެންމެހާ ރައްޔިތުންނަށް ވެސް ވެވެން އޮތް ހުރިހާ އެހީތެރިކަމެއް އަޅުގަނޑުމެންގެ މި ލޮބުވެތި މުސްލިމު އަޚުންނާ އުޚުތުންނަށް ވެދޭށޭ. އެކި ގޮތްގޮތުން މިހާރު އަޅުގަނޑުމެން އެކި އެކި ކުޅިވަރުތަކަށް ވެސް އެބަ ވަރަށް ހޭދަ ކުރުވަން ދޯ. އެހެންވީމަ އޭގެ ބަދަލު މިއަދު މިއޮތީ އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެން ބޭނުން ނުވޭ ނަމަވެސް، އަޅުގަނޑުމެން ބޭނުމެއް ނުވޭ މިފަދަ ނިކަމެތި ކަމެއް އަޅުގަނޑުމެންގެ އެއްވެސް މުސްލިމު އަޚަކަށް މެދުވެރިވާކަށް. އެކަމަކު މިއޮތީ ދެން މެދުވެރިވެފަ. އެހެންވީމަ ވެސް މިފަދަ ހައްސާސް ދަނޑިވަޅެއްގަ ވެސް ކުރަން ހުރި އިސްރާފްތައް ދޫކޮށްލާފަ ވެސް މި ކަމުން މި ކުރިއަށް މި ގެންދާ ހުރިހާ ހަރަކާތްތަކެއްގަ ވެސް އެމީހެއްގެ ފަރުދީ ޒިންމާ އަދާ ކުރާށޭ، އަދި ދަރިންނަށް ވެސް މިކަމުގެ މުހިއްމުކަން ގޭތެރެ ތިބެގެން ވެސް ހުރިހާ ބޭފުޅުން ވެސް ދޭށޭ. އަޅުގަނޑުމެންގެ ލޮބުވެތި އަޚުންނާ އުޚުތުން އެ އުޅެމުންދާ ނިކަމެތި ހާލާ އަދި ކުރިއަށް މިހާރު ފެންނަމުންދާ ގޮތްގޮތުން އަޅުގަނޑުމެންނަށް ވެސް މިފަދަ ކަންކަން ކުރިމަތިވުމަކީ ވެސް ހަމަ އެކަށީގެންވާ ކަމެއް. އިންޝާﷲ އެކަމަކު ހަމަ ދުޢާއަކީ އެފަދަ ކަމެއް އަޅުގަނޑުމެންނަށް މެދުވެރި ނުކުރެއްވުން. އެހެންމަ ދަރިންނަށް ވެސް މި ކަންކަމުގެ މުހިއްމުކަން ދީ، އަދި މި ކަމަށް ކުދިން އަހުލުވެރި ކުރުވާ، މި ޓީޝާޓް ވިއްކާ ތަންތަނަށް ވެސް އެ ކުދިންނާ ގޮސް ދެން މި ހަސަދަ ދަންވަޅު އަސްލު ކުދިން ދެން ނެރުން ވެސް އެހާ މުހިއްމެއް ނޫން. އެކަމަކު ވެސް ހަމަ ވީ ވަރަކުން ވެސް ކުދިންނަށް ވެސް މިކަންކަމުގެ މުހިއްމުކަން އަންގައިދީ، މިކަމަށް ހަމަ އެހީތެރިވެދޭށޭ. މި ދެން އަޅުގަނޑުމެން ޔުނައިޓެޑް އިސްލާމިކް ސޮސައިޓީއަށް ނިސްބަތްކޮށް ހަމަ ވަރަށް ހެޔޮ ބަސްތަކެއް ހަމަ އެ ދެންނެވީ. ހަމަ އެކަމަށްޓަކާ ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ހަމަ މި ތޯގަތަގެ ވާހަކަ ފާހަގަކުރައްވާފި ހަމަ ކުރީ ރޭތަކުގަ އަޅުގަނޑުމެން ހަމަ މިދަނީ ހަމަ ވަރަށް ތަކުރާރުކޮށް އަޅުގަނޑުމެންގެ ޅަ ކުދިންނަށް، އަޅުގަނޑުމެންގެ ދަރިންނަށް އެބަ ޖެހެޔޭ މިކަމުގެ ލޯބި، މި ވާނުވާ އެނގެން. އެހެންމަ އަޅުގަނޑުމެން ހަމަ ކުރީ ރޭގަ ވެސް ހަމަ އިޝާރާތް ކުރި ގޮތަށް މިރޭ ވެސް، މިއަދުގަ ވެސް، މާދަމާ ވެސް ހަމަ ތިބޭފުޅުން، ތިބޭފުޅުންގެ ދަރިންގެ، ކުދިންގެ ޝުޢޫރުތައް އަދި ތިބޭފުޅުންގެ ބޮޑެތި ބޭފުޅުންގެ ޝުޢޫރުތައް ވެސް ހަމަ އަޅުގަނޑުމެންނަށް ހަމަ ވީޑިއޯ ކްލިޕެއް ގޮތުގަ ފޮނުވާލީމަ އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ މި މެދުވެރި ކުރައްވާ މި ގެނެސްދެމުން ގެންދާނަން. އަމްޖޭ، މިހާރު މި ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑުމެންނަށް މި ހިންގުނު ހަރަކާތުގެ މިހާރު އެންމެ ފަހުގެ އަޕްޑޭޓަކީ ކޮބާތޯ؟ ނޫނީ މި ޓީޝާޓް ޕްރިންޓް ކުރުމާ، ޓީޝާޓް ވިއްކުމުގެ ކަންތައްތައް ކިހާ ހިސާބަށްތޯ ގޮސް ހުރީ؟ އާދެ، މި ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ވެސް އެންމެ ފުރަތަމަ މި އިސްވެގަންނާނީ މި ހަމަ އެންމެ މި ދައުރު ކުޑަހުވަދޫ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ ނައިބް ރައީސް އަޅުގަނޑުމެންނާ އެކީގަ މިވަގުތު ބައިވެރިވާތީ ހަމަ މި ނައިބް ރައީސަށް ހަމަ އެންމެ ފުރަތަމަ ވެސް މަރުޙަބާ ތަހުނިޔާ ދަންނަވަން. ދެން ހަމަ އެއާއެކީގަ މި އަޅުގަނޑު މި ގެންދާ ހަރަކާތަކީ މި ފަލަސްތީނާއެކު ކުޑަހުވަދޫ މި ހަރަކާތަކީ މި މުޅި ކުޑަހުވަދޫ ތަމްސީލް ކޮށްދޭ އަސްލުގަ މުޅި ރަށުގެ، އަނެއް ބުންޏާ މުޅި ރަށް ތަމްސީލް ކޮށްދޭ ހަމަ ހަރަކާތެއްކަން އަޅުގަނޑު ފާހަގަކުރަން. މުޅި ކައުންސިލާ، ކައުންސިލް ފަރާތުން އަޅުގަނޑުމެންނަށް މި ލިބޭ އެހީތެރިކަން ހަމަ ފާހަގަކޮށް އަދި ހަމަ ރަށުގެ އެކި އެކި ފަރުދުންނާ އެކި އެކި މުއައްސަސާތައް އަޅުގަނޑުމެންނަށް މި ދޭ އެހީތެރިކަން އަޅުގަނޑު ފާހަގަކުރަން. ހަމަ އެއާއެކީގަ މިހާރު އަޅުގަނޑުމެން މި މަސައްކަތްތައް ހުރި ގޮތަށް އަލިއަޅުވާލާއިރުގަ މި ވަރަށް ބޮޑު ޑިމާންޑެއް އަސްލުގަ އެބަ ޓީޝާޓުތަކަށް. ވަރަށް ބޮޑު ޑިމާންޑެއް. ހަމަ އަޅުގަނޑު އަސްލު ހީވެސް ނުކުރާ ވަރަށް ހަމަ އަލްޙަމްދުލިއްލާހް ބުނަންޏާ މި ޓީޝާޓުގެ ކަންތައް އެބަ ދޭ ކުރިއަށް. މިވަގުތު އަޅުގަނޑުމެން އަތުގަ މި ޓީޝާޓު މިހިރީ ހަމައެކަނި ހުދު ކުލައިގެ ވަރަށް މަދު މި އަދަދެއް މިހިރީ. އެކަމް އިރާދަކުރެއްވިއްޔާ އިންޝާﷲ މާދަމާގެ ވަގުތެއްގަ ނުވަތަ މާދަން އަނެއް ދުވަހަށް އަޅުގަނޑުމެން ހަމަ އިރާދަކުރެއްވިއްޔާ އެކި ކުލަތަކުގެ ޓީޝާޓު މި ލިބޭ ގޮތް މަގުފަހި ކޮށްދޭން ދާނަން. ދެން މި ވަރަށް ބުރަކޮށް ހަމަ އަޅުމެންގެ ރައީސް މާލޭކޮޅުގަ ހުންނަވައިގެން ޓީޝާޓާ އަދިވެސް ހަމަ މި އިވެންޓަށް ބޭނުންވާ އެކި އެކި ހަމަ މި ތަކެތި އަޅުމެންނަށް ފޯރުކޮށްދެމުން އެ ބޭފުޅާގެ ހަމަ ބިޒީ ޝެޑިއުލް ތެރޭގަ މިދަނޑިވަޅުގަ ރައީސް އަސްލުގަ އެކޮޅުގަ ހުރުމަކީ ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް އޭގެ ޒާތުގަ ތަން ހަމަ ކަންކަން ކޮށްލުމަށްޓަކާ ވަރަށް ބޮޑު ހަމަ ފަސޭހަ ވެގެން ދިޔަ ކަމެއް ދޯ. ވަރަށް ބޮޑު ފަސޭހަ. ފާހަގަކޮށްލަން ޖެހޭ. ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް ބުނާހެން އަޅުގަނޑުމެން ހަމަ އެއްޗަކަށް ދަތިވެއްޖާމަ ކުލަ މި ބެޓިކް ވެސް މި އެއްޗެއްސަ މި ފޯރުކޮށްދެމުން ދަނީ. އަޅުގަނޑުމެން ބޭނުންވަނީ މި ފަންޑްރޭޒިން އިވެންޓަކީ ކުޑަހުވަދޫގެ މި ހިންގޭ މި މަހުގެ 28 ވަނަ ދުވަހުން ފެށިގެން ގޮސް މިދިޔަ މަހުގެ، އެހެން ދެން ކިޔަމާ މިދިޔަ މަހުގެ 28 ވަނަ ދުވަހު އަޅުގަނޑުމެން ފެށި މި އިވެންޓު ނިމެނީ ޖޫން 4ގަ. އެހެން ހަފްތާއަކަށް ދިގު ދެމިގެން މިދާ މި ހަރަކާތުގަ އަޅުގަނޑުމެން ބޭނުންވަނީ ހަމަ ބޮޑު އަދަދެއް ފަލަސްތީނުގެ ރައްޔިތުންނަށް އެހީތެރިވުމަށްޓަކާ ކުޑަހުވަދޫން ނެރުން. އެ އަޅުގަނޑުމެން ބޭނުންވާ ގޮތަކީ. އެހެން ބޮޑު އަދަދެއް އިރާދަކުރެއްވިޔާމަ ހަމަ ކުރީގެކޭ އެއްގޮތަށް ކުޑަހުވަދޫގެ ރައްޔިތުން ފަރާތުން އެ އެއްބާރުލުން ލިބި، ފަލަސްތީނު ރައްޔިތުންނަށް އެހީވުމަށްޓަކާ އިރާދަކުރެއްވިޔާމަ އަޅުގަނޑުމެން ހަމަ އުއްމީދު ކުރާ ވަރުގެ ރަނގަޅު މި އަދަދެއް އިރާދަކުރެއްވިޔާމަ ލިބިގެންދާނެ. އާދެ، މި އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ މިކަހަލަގެ ދަނޑިވަޅެއްގަ އިނގޭތޯ. އަޅުގަނޑުމެންނަށް ހަގީގަތުގަވެސް މިއަދުގެވެސް މި ހަމަ އަޅުގަނޑު ވަރަށް އުފާކުރަން. އެ އިއްޔެގެ ޓީޝާޓު ހަމަ ބައްލަވާގެން ބައެއް ބޭފުޅުން މިއަދުވެސް އަޅުގަނޑުމެން ކައިރީގަ ބުނެލާ މި ކޮންމެ ތިމަންނަމެން މި ޓީޝާޓު މި ގަންނަނީ ހަމަ މި ކޮންމެ މި ހަމަ އެހީތެރިކަން ފޯރުކޮށްދިނުމުގެ ގޮތުންނޭ. ހަމަ އެގޮތަށް ހަމަ ބުނެލާފަ ހަމަ ޓީޝާޓްތައް ހަމަ މި އަދި ބައެއް ބޭފުޅުން ހަމަ އޯޑަރުކޮށް ގޭ ހުރިހާ ކުދިންނަށް ވެސް ހަމަ ބޭނުންވާ ވާހަކަ ބުނެލާފަ އަޅުގަނޑުމެން ބައެއް އޯޑަރުތައް ވެސް އެބަހުރި ދީފަ. ދެންމެ ހަމަ މި ތޯގަތެގެ ވާހަކަ ފާހަގަކުރެއްވި ގޮތަށް މި އަޅުގަނޑުމެންގެ މި ޖަމިއްޔާގެ މި ދައުރަކީ ހަގީގަތުގަ ވެސް އެންމެ މުހިއްމު ދައުރަކީ ދީނީ ކަންތައްތަކުގަ ކުދިން ހަމަ އަހުލުވެރި ކުރުމާ، ކުދިން ހަމަ މި ޝައުގުވެރި ކުރުމާ. އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވޭ ގޮތުގަ މި އަޅުގަނޑުމެން ފަދަ ހަމަ މުސްލިމް އެހެން އަޚުންތަކެއް މިފަދަ ހާލެއްގަ މި ދުނިޔޭގެ އެހެން އަދި މާ ދުރު ހިސާބެއްގަ އުޅުނު ކަމުގަ ވީ ނަމަވެސް، މިއަދު އަޅުގަނޑުމެންނަށް ހަމަ އެންމެ މުހިއްމު ކަމެއް ގޮތުގަ އެބަ ޖެހޭ މި ކަންތައްތަކަށް އިސްނަގަން. އެހެންވީމަ، ދުރުގަ ތިއްބަސް އަޅުގަނޑުމެންނަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމަށް ދެންމެ ތޯގަތަގެ ވާހަކަ ފާހަގަކުރައްވާފި. ކުދިން ގޮވާގެން މިއަދު އަޅުގަނޑުމެންނަށް ހަގީގަތުގަ ބޭރަށް ނިކުތުމަކީ ތަންކޮޅެއް އުނދަގޫ ވަގުތަކަށް މިއޮތީ މިވަގުތު ވެފައި. އެހެންނަމަވެސް މި ތިބޭފުޅުން މި ދުރުގަ ތިބެގެން ވެސް އަޅުގަނޑުމެންނަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމުގެ ގޮތުން އަޅުގަނޑުމެންނަށް ގުޅާލާފަ ކުދިންގެ ސައިޒު ބުނެލީމަ އަޅުގަނޑުމެން ޓީޝާޓް އެއްޗިސް ގެނެސްދޭނަން. އަދި ތިބޭފުޅުން ބޭނުންވާ އެހީތެރިކަން އަޅުގަނޑުމެން ފޯރުކޮށްދިނުމަށްޓަކާ ތިބޭފުޅުންނަށް މިހާރު ވެސް ސްކްރީނުގެ ތިރިން ފެނިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެންގެ އެކައުންޓް ނަންބަރު. ހަމަ ތިބޭފުޅުން ހަމަ އެހީތެރިކަން ފޯރުކޮށްދިނުމުގެ ގޮތުން ކޮންމެސް މިންވަރެއް ތިބޭފުޅުން ފަރާތުން ގެނެސްދިނުމަކީ އަޅުގަނޑުމެންގެ ވަރަށް މި ހަރަކާތް ނިމެންދެން ހަމަ ކޮންމެ ރެއަކު ކޮންމެސް އަދަދެއް ހަމަ ތިބޭފުޅުން ޓްރާންސްފާ ކޮށްލެވިދާނެތޯ؟ މިސާލަކަށް 100 ރުފިޔާ ވިޔަސް ރެއަކަށް 100. ހަގީގަތުގަ ކުޑަހުވަދޫ ރައްޔިތުންނަކީ ހަމަ މި ކަމަށް ވަރަށް އަހުލުވެރި ބަޔެކޭ އަޅުގަނޑު ހަމަ ޝުކުރުވެރިކަމާއެކު ދަންނަވާނީ. މިފަދަ ކޮންމެ ކަމަކަށް ކުޑަހުވަދޫ ރައްޔިތުންގެ ފަރާތުން ލިބޭ ސަޕޯޓް އަޅުގަނޑު ހަމަ ފާހަގަކޮށް، އަޅުގަނޑުގެ ހަމަ ނަމުގަ ކައުންސިލްގެ ނަމުގަ ހަމަ ކުޑަހުވަދޫ ހުރިހާ ރައްޔިތުންނަށް ވެސް ހަމަ ވަރަށް ޝުކުރު ދަންނަވަން. އަސްލު އަޅުގަނޑުމެން މިހެން ތިބެ މި ކަމުގެ މުހިއްމުކަން އަސްލު އިޙްސާސް ވެސް ނުކުރެވޭނެ. އަޅުގަނޑުމެންނަށް އިޙްސާސް ކުރެވޭނީ އަޅުގަނޑުމެންނަށް އެފަދަ ކަމެއް މެދުވެރި ވީމަ. އެކަމަކު ދެން މި މަންޒަރުތައް ފެންނަން ގަތީމަ ހަމަ ތަހައްމަލް ކުރެވޭ ދޯ އެ ކުދިން އެ އުޅޭނެ ގޮތާ، މަންމަ ނެތި ބައްޕަ ނެތި އެ ކުދިން އަދި އެ ކުދިންގެ ކުރިމަތީ އެ ކުދިންގެ މަންމަ ޝަހީދު ވެދާ މަންޒަރު. މީ އަސްލު ހިތަށް ހަމަ އިޙްސާސް ވެސް ކޮށްލަން ދަތި ހަމަ ކަންތައްތަކެއް. ދެން މިހެން އަދި ވާހަކަ ދައްކާލީމަ ނޭނގުނަސް އަޅުގަނޑުމެން އެއްކަލަ ކުރީ މި ސުނާމީ މި ކާރިސާ އެ ކަންތައްތަކަކީ ވެސް އެއްކަލަ ކުރިޔަކު އަސްލު އަޅުގަނޑުމެންނަކަށް ތަންތަނަށް ރާޅު އަރާ މި ގެއްލުންތައް ލިބި މީހުން ދަތި ހާލު އުޅޭ ވާހަކަ ދެކެނަސް އަސްލު އެ ކަންތައްތަކެއް އަޅުގަނޑުމެންނަށް އިޙްސާސް ވެސް ނުކުރެވޭ ދޯ. އެކަމަކު މިހާރު ސުނާމީއޭ ބުންޏަސް އަޅުގަނޑުގެ ހިތަށް ހަމަ ބިރުވެރިކަން ވަދޭ. ހީބިހި ނަގާގެން ހަމަ ދޭ. ހަމަ ދެން އެކަމަށް ކުރިއަށް އެޅެން އޮތް ފިޔަވަޅުތަކާ ހަމަ އަޅާ އެންމެން ހަމަ ސަމާލުކަމަށް ގެނެސް. އެހެންވީމަ ހަމަ މި ވަރަށް މުހިއްމު. އެ ދުވަހުގަ އަޅުގަނޑުމެން ކުދިން އަޅުގަނޑުމެން ގެތައް ވެއްޓިގެން ދިޔަ އެތައް ބަޔަކު އެބައުޅޭ. އަޅުގަނޑުމެން ގެދޮރު ނެތިގެން އަޅުގަނޑުމެން އެއްކަލަ ފޭލިގެތަކުގަ ނިދަން ޖެހިގެން ދިޔަ އެތައް ބަޔަކު އެބައުޅޭ. އެކަމަކު ވެސް ތޯގަތަ ވިސްނަބަ، އަލްޙަމްދުލިއްލާހް އަޅުގަނޑުމެންނަށް ނިޢުމަތްތައް ތަނަވަސްވެގެން ދިޔަ ގޮތް. އަޅުގަނޑުމެންނަށް ސްކޫލެއްގެ ތެރޭ ގޮސް އިތުރު ވާހަކައަކީ ސްކޫލް ތެރޭގަ ތިބިއިރުގަ އެހެން ބައެއްގެ ފަރާތުން އެހެން ނުރައްކަލެއް ކުރިމަތި ނުވާނެ ކަމުގެ ވަރަށް ބޮޑު އުއްމީދާއެކު އަޅުގަނޑުމެން ތިބީ. އެކަމަކު މިއަދުގަ ފަލަސްތީނު ކުދިން އެއްކަލަ މި އެމީހުން ގެ ވައްޓާލީމަ ގެ މި ރޮކެޓް މިސައިލް ހަމަލާ ގެއްލުވާލާ ދެން ގޮސް ވަންނަ ތަނަކުން ވެސް އަނެއްކާސް ހަމަލާ ނާންނަ ކަމުގެ އެއްވެސް ޔަގީންކަމެއް ނެތް. އެހެންވީމަ އެތާގަ އެތިބި ކުދިން އެތިބީކީ އަޅުގަނޑުމެން އޭރު ދިމާވި ހާލަތަށްވުރެ ވެސް މާ ދަށު ދަރަޖާގަ. މިހާރު މިހިސާބުން އަޅުގަނޑުމެންނަށް ހީވަނީ އަޅުގަނޑުމެންގެ މުއައްސަސާތަކުގެ ބޭފުޅުންގެ ބަސްދީގަތުމަކާ އެކުގަ އަޅުގަނޑުމެންގެ ހަގީގަތުގަ ތަންކޮޅެއް ލަސްވެސް ވެއްޖެ ކަންނޭނގެ. އެހެން އަޅުގަނޑުމެން މި ހަރަކާތަށް ތައްޔާރުކޮށްފަވާ މި ތީމް ލަވަ އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ހަމަ މިރޭގަ ފޯރުކޮށްދިނުމަށް މިވަނީ ނިންމާފަ. މީގެ ތެރެއިން އަޅުގަނޑުމެން މިރަށުގެ މުއައްސަސާތަކުގެ ހަމަ ގާތްގަނޑަކަށް އިސް ވެރިންގެ ފަރާތުން އަޅުގަނޑުމެން މި ފަލަސްތީނާއެކު ކުޑަހުވަދޫއަށް އެބޭފުޅުންގެ ޝުޢޫރާއެކުގަ މިރޭގަ އަޅުގަނޑުމެން މި ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެނީ. މި ހިސާބުން އަޅުގަނޑުމެން ތިބޭފުޅުންނަށް މި ގެނެސްދެވެނީ މި އަޅުގަނޑުމެންގެ މި ތީމް ލަވަ. ހިމޭން ޖައްވާ ފަޒާ ތެރޭ ގުގުމާލަނީ، ހިމޭންކަން ނެތިދަނީ އެ ރުއިމާ ގިސްލުމުން. ޚިޔާލަށް ނުގެނެވޭ އެތައް ބިރުވެރިކަމެއް ހިނގާ އެބަދޭ މެޔޭ ފަލަސްޠީނުގެ ބިމުން. ރޮއެ ރޮއެފަ ގޮވަނީ ސަލާމަތް ކުރާށޭ އަޚުން. އޭ މަގޭ އަޚުންނޭ، މަ ދޭނަމޭ ޖާނާ އީމާން. ހޭ ހުސްވެ ދަންދެން ކަށިން ނެރެ ހިތްވަރުލާ. އޭ މަގޭ އަޚުންނޭ، މަ ދޭނަމޭ ޖާނާ އީމާން. އައްސަލާމު ޢަލައިކުމް. ފަލަސްޠީނުގެ ރައްޔިތުންނަށް ލިބެމުންދާ އަނިޔާތަކާ ދެކޮޅަށް އެންމެހާ މުސްލިމް އުއްމަތް ތެދުވެގެން މިއުޅޭ ދަނޑިވަޅުގަ އަޅުމެން ކުޑަހުވަދޫ ރައްޔިތުން ފަރާތުން ވެސް ކުޑަހުވަދޫގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން ފަލަސްޠީނު ރައްޔިތުންނާ އެކުގަ ތިބިކަން ހާމަކުރުމުގެ ގޮތުންނާ އަދި އަނިޔާ ލިބެމުންދާ ފަރާތްތަކަށް އެހީތެރިވުމުގެ ގޮތުން އަޅުގަނޑުމެންގެ ހުރިހާ ރައްޔިތުންނަށް ވެވުނު މިންވަރަކުން އެހީތެރިވެދެއްވާ. އުޅޭ ޙާލާއި ގޮތް ފެނޭ ވެއްޓިފަ ގެޔާ ޢިމާރާތްތައް އެކީ. އެހީވުން ނޫން ކަމެއް ކުރަން ހިތުގާ ނެތޭ އެހީވާނަމޭ މަމެން ދެއަތް އެކުގާ ގުޅާ. ރޮއެ ރޮއެފަ ގޮވަނީ ސަލާމަތް ކުރާށޭ އަޚުން. އޭ މަގޭ އަޚުންނޭ، މަ ދޭނަމޭ ޖާނާއި މާލް. ހޭ ހުސްވެ ދަންދެން ކަށިން ނެރެ ހިތްވަރުލާ. އޭ މަގޭ އަޚުންނޭ، މަ ދޭނަމޭ ޖާނާއި މާލް. ފަރުވާ ހޯދަން ހުރި ބައެއް ހޮސްޕިޓަލްތައް އެވަނީ ބިމާ ހަމަކޮށްލާ. އެތައް ޑޮކްޓަރުންނެއް އެވަނީ ޝަހީދުކޮށްލާ. އަޅުގަނޑުމެންގެ އެހީ ފަލަސްތީނަށް ބޭނުންވޭ. އެހީވަމާ. ހަމަލާތަކުގެ ސަބަބުން ފަލަސްތީނުގެ ރައްޔިތުން ވަނީ ކަރަންޓާ ބޯފެނުން ވެސް މަހުރޫމްވެފަ. އަޅުގަނޑުމެން އެންމެންގެ އެހީތެރިކަން ފަލަސްތީނުގެ ރައްޔިތުންނަށް ނިހާޔަތަށް ބޭނުންވޭ. އެހީތެރިވެދެއްވާ. ޣައްޒާގެ ބިން ދެމޭ ލޭ ކޯރުތައް، އެތަން މިތަނުގަ އަޚުން ތިބީ ގޮތް ހުސްވެފަ. ހިސާބެއް ނެތި ގަތުލް ވެދިޔަ ގިނަ ހަށިތަކެއް އިމާރާތުގެ ދަށުން ނެރެން ޖެހިފާވަނީ. ރޮއެ ރޮއެފަ ގޮވަނީ ސަލާމަތް ކުރާށޭ އަޚުން. އޭ މަގޭ އަޚުންނޭ، މަ ދޭނަމޭ ޖާނާއި މާލް. ހޭ ހުސްވެ ދަންދެން ކަށިން ފަލަސްތީނުގެ އަންހެނުންނާ ކުޑަކުދިންނަށް ދެމުން ގެންދާ އަނިޔާތައް ތިޔަ އަޚުންނާ އުޚްތުންނަށް ވަންހަނާވެގެން ނުވާނެކަން ޔަގީން. ފަލަސްތީނުގެ އަންހެނުންނާ ކުޑަކުދިންގެ ހައްގުގަ އެހީތެރިވެދެއްވާ. އައްސަލާމު ޢަލައިކުމް. ފަލަސްތީނުގެ އަޚުންނާ އުޚްތުންނަށް ދިމާވެފައިވާ ނިކަމެތި ހާލުން އަރައިގަތުމަށް އަޅުގަނޑުމެން އެންމެންގެ އެހީތެރިކަން ބޭނުންވޭ. ޚާއްޞަކޮށް ސްކޫލްތައް ބިނާކުރުން، އަދި ސްޓޭޝަނަރީސް ހޯދުން ފަދަ ހުރިހާ ކަމެއް މިއަދު މިވަނީ ކުރަން ޖެހިފަ. އެހެންވީމަ އަޅުގަނޑު އެދެނީ ކުޑަހުވަދޫގެ ހުރިހާ ރައްޔިތުން މިކަމުގަ ބައިވެރިވެ، އެމީހަކަށް ވެވުނު މިންވަރަކުން މިކަމުގަ އެހީތެރިވެދިނުން. ފަލަސްތީނުގެ ބިމާ ނަމޫނާ ދައްކަދީ، ދަރިން މިރަށުގެ ޒުވާން ފަލަސްތީނާއެކީ ވަނީ ކުޑަހުވަދުވޭ. ރޮއެ ރޮއެފަ ގޮވަނީ ސަލާމަތް ކުރާށޭ އަޚުން. އޭ މަގޭ އަޚުންނޭ، މަ ދޭނަމޭ ޖާނާއި މާލް. ހޭ ހުސްވެ ދަންދެން ކަށިން ނެރެ. Assalamu alaikum warahmatullahi wabarakatuh. Hello, my dear brothers and sisters. Palestine is under attack. Gaza is under attack. Several homes been destroyed. Hundreds of brothers and sisters have died. Thousands of children are helpless. It's high time to help. Please help to save lives. Help to rebuild Palestine. Donate. Please do your charity. Thank you. އާދެ، މި ތިބޭފުޅުން އަޑުއިވިގެން ތިދިޔައީ ހަމަ މި ތީމް ސޯންގުގައި ވެސް އެއީ ވަރަށް ގިނަ ބޭފުޅުންގެ އެހީތެރިކަން އަސްލު އަޅުގަނޑުމެންނަށް ލިބިގެން ތައްޔާރު ކުރެވިފައިވާ ހަމަ މި ލަވައެއް އެއީ. ހާއްސަކޮށް އަޅުގަނޑު ފާހަގަކޮށްލަން މީގަ ދާލު މަތޮޅު ތައުލީމީ މަރުކަޒުގަ މަސައްކަތް ކުރަމުން ގެންދާ ހުސެން ހުއްތި އަޅުގަނޑުމެން ނަމުން ނަމަ. ދެން ހަމަ އެއާއެކުގަ ޅެން ހެދުމުގަ ވަރަށް ބޮޑަށް އެހީތެރިކަން ފޯރުކޮށްދިން ބޭފުޅެއް ހަމަ މި އަހުމަދު މުހައްމަދު. ދެން އަޅުގަނޑަށް ހީވަނީ ތިބޭފުޅުންނަށް ބޮޑަށް އެނގިލައްވާނީ ވައިޓޭގެ ނަމުން ނަން ބުނިއްޔާ ކަންނޭނގެ. އެހެން ޖުމުލަ ގޮތެއްގަ މި މަސައްކަތުގަ އެހީތެރިކަން ފޯރުކޮށްދެއްވި ހަމަ ޔުނައިޓެޑް އިސްލާމިކް ސޮސައިޓީގެ ހަމަ ހުރިހާ ކުދިންނަށް ވެސް އެ ކުރިން ބުރަ މަސައްކަތަށް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ހަގީގަތުގަވެސް އަޅުގަނޑު މި ދަނޑިވަޅުގަ މި މަސައްކަތުގަ މި ކަންތައްތައް ހަމަ މި ކުރިއަށް ގެންދިއުމުގަ ހަމަ ތޯގަތާ މި ޔުނައިޓެޑް އިސްލާމިކް ސޮސައިޓީގަ މި ތިބި ހަމަ އަޅުގަނޑުމެންގެ މި ތީމް ލަވައިގަ މި ފާހަގަކުރި ގޮތަށް ހަމަ މި ތިބީ ހަމަ ވަރަށް ޒުވާން ޓީމެއް މި ކަމުގަ ނިކުމެ. އަދިވެސް މިކަމުގެ ތެރެ ބައިވެރިވާން ބޭނުންވާ ކުދިންނަށް ހަމަ އެ ފުރުސަތު އެބަ އޮތް. އަޅުގަނޑުމެންނަކީ ހަމަ ހުރިހާ ބޭފުޅުންނަށް ހަމަ ވަރަށް ހޫނު މަރުހަބާއެއް އަޅުގަނޑުމެން ކިޔާނަން އަޅުގަނޑުމެން މިފަދަ ކަންކަމަކަށް ބައިވެރިވުމަށް. އަމަލީ ގޮތުން ހަމަ އެކުއްޖަކަށް ވެވުނު ކަމެއް ކޮށްދިނުމަށް ހަމަ އަޅުގަނޑުމެން މި ތިބީ ހަމަ ވަރަށް ބޮޑަށް ހަމަ ބޭނުންވޭ ގިނަ ކުދިންގެ އެހީތެރިކަން. އެހެންވީމަ އެކަ ޒުވާން ކުދިންނަށް ބުނެލާނެ އެއްޗެއް އެބައޮތްތޯ މިކަހަލަ ޕްރޮގްރާމްތަކުގަ މިކަހަލަ ހަރަކާތްތަކުގަ ބައިވެރިވުމަށްޓަކާ؟ އާދެ، އަޅުގަނޑު ހުރިހާ ޒުވާން ކުދިންނަށް ވެސް ބުނެލަން ބޭނުންވަނީ މިހި ވަރަށް މުހިއްމު ކަމެކޭ. މިފަދަ ޖަމިއްޔާއެއް އަޅުގަނޑުމެންގެ މި ފަސްމަތީ ވުޖޫދުވެގެން ގޮސް އަޅުގަނޑުމެންނަށް މީގެ ފުރިހަމަ ފޮނި މީރުކަން ލިބެމުން ދާތީވެ މީ އަޅުގަނޑުމެން ހަމަ ފަޚުރުވެރިވާން ޖެހޭ ފަދަ ކަމެކޭ. މިފަދަ ޖަމިއްޔާތައް އަސްލު އެންމެ ފުރިހަމަ ގޮތުގަ ގިނަ ރަށްތަކުން ނުހިނގާ. އެކަމަކުވެސް އަސްލު އަޅުގަނޑުމެން ހަމަ އުފާވާ މިންވަރަށް ކުޑަހުވަދޫ މިކަންތައް އެބަ ދާކަން އަޅުގަނޑު ހަމަ އުފަލާއެކު ފާހަގަކޮށްލަން. އެހެންވީމަ އަޅުގަނޑު ހަމަ ބޮޑުވަމުން މި މުޖުތަމަޢަށް ނުކުންނަން ތިބި ހަމަ ހުރިހާ ކުދިންނަށް ވެސް ހަމަ ބުނެލަން ބޭނުން ވަނީ، ހުރިހާ ކުދިން ވެސް ހަމަ މިފަދަ ކޮންމެ ކަމެއްގަ ވެސް ހަމަ މި ޖަމިއްޔާއާ ގުޅިގެން ކުރިއަށް ދާށޭ. އޭރުން ހަމަ ތިޔަ ކުދިންނަށް ހަމަ ދުނިޔެއާ ހަމަ އާޚިރަތު ވެސް ފައިދާ ކުރާނެ. ވަރަށް ގިނަ މަންފާ ދެނިވި ކަންތައްތަކެއް ތިޔަ ކުދިންނަށް ލިބިގެން ދާނެ. ތިޔަ ކުދިންގެ ދިރިއުޅުމަށް ވެސް ވަރަށް ފަހި ގޮތްތަކެއް އިންޝާﷲ މެދުވެރިވެގެން ދާނެ. މި އަޅުގަނޑުމެންގެ މުޖުތަމަޢަށް ވެސް މިކަމުން ވަރަށް ފައިދާތަކެއް ވާނެ. އަދި މި ކަންތައްތައް މި މުޅި މިފަދަ މިހާރު ވާހަކައަކީ މި ސޮސައިޓީ ތެރެއަށް ދޫކޮށްގެން ދާއިރު މި ކަންތައްތައް ފެންނާނެ ހަމަ މުޅި ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުގަ ތިބި ކުދިންނަށް. އެހެންވީމަ މި ކުޑަހުވަދުން ދައްކަމާހޭ ނަމޫނާ. އަދި އިންޝާﷲ ފެންނަމުން ވެސް ދާކަން ހަމަ އުފަލާއެކު ފާހަގަކޮށްލަން. ދެން އޭގެ ހަމަ އަޅުގަނޑު ހަމަ ވަރަށް ފަޚުރުވެރިވާ ހަމަ އަޅުގަނޑުގެ ހަމަ ލޭ މިތަނުގަ ހަމަ ހިނގަމުން ދާތީވެ، އެއީ ހަމަ އަޅުގަނޑު ޝުކުރުވެރިވާ ކަމެއް. އަޅުގަނޑު ހަމަ އެދެނީ އަޅުގަނޑުގެ ހަމަ ލޭ މިތަން ހަމަ ހިނގަމުން ދާ ފަދައިން ހަމަ ހުރިހާ އެންމެން ވެސް ހަމަ އެމީހުންގެ ދަރިން ހަމަ މިފަދަ ކަންތައްތަކަށް ނެރެ އަޅުގަނޑުމެންގެ ދެން ތިބި ހުރިހާ ކުދިންނަށް ވެސް ނަމޫނާ ދައްކައިގެން މިކަންކަމުގަ ހަމަ ކުރިއަށް ދިޔުން. އާދެ، ވަރަށް ރަނގަޅު ވާހަކައެއް އަސްލުގަ މި ހާއްސަކޮށް ކުޑަހުވަދޫގެ ޒުވާނުންނަށް ހާއްސަކޮށް އަސްލުގަ އެ ތޯގޮތުގެ ފަރާތުން އިވިގެން ދިޔަ. އަޅުގަނޑުމެން ވެސް މިތިބީ ހަމަ ހުރިހާ ޒުވާން ކުދިންނަށް ހަމަ ވަރަށް ބޮޑަށް ހުޅުވާލެވިފަ ޖަމިއްޔާ ޔުނައިޓެޑް އިސްލާމިކް ސޮސައިޓީ. އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތުގަ ބައިވެރިވުމަށްޓަކާ ތިބޭފުޅުންނަށް ހަމަ އަމަލީ ގޮތުން އަޅުގަނޑުމެންގެ މަސައްކަތުގަ މިހެން އައިސް ބައިވެރި ނުވެވުނު ކަމުގައި ވިޔަސް ތިރީގަ ތިވާ އެކައުންޓް ނަންބަރަށް ތިބޭފުޅުންގެ ދީލަތި އެހީ ފޯރުކޮށްލަ ދިނުމަކީ ވެސް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އަޅުގަނޑުމެންނާ މިކަމުގަ ބައިވެރިވެވުނު. އަދި ހާއްސަކޮށް މީގެ އަޅުގަނޑު މި ބޭނުންވާ މިކަން ހާސިލްކުރަން ބޭނުންވާ މަޤްޞަދު ފަލަސްޠީނުގެ ހާލުގަ ޖެހިފައިވާ ކުދިންނަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމަށްޓަކާ ތިބޭފުޅުންގެ ނަން ހަމަ އެ އަނެއްހެން ބުނާ ކަމަށް ވެއްޖާ ފަހަށް ރައްކާ ކުރެވޭ ރައްކާ ކުރުމަކަށް ވެގެންދާނެ. އަމްޖޭ، މިހާރު ފަލަސްޠީނުގެ މި ތާރީހަށް ބަލާލާއިރުގަ، ފަލަސްޠީނުގެ ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެންނަށް އެބަޖެހޭ ކަންނޭނގެ މި ދެން އާއްމުކޮށް ސޯޝަލް މީޑިއާގަ އެބަ އިނގޭ ފަލަސްޠީނު. މިއަދުގެ އެންމެ ބޮޑަށް ދެކެވޭ ވާހަކައެއް ފަލަސްޠީނުގެ މިހާރު ހުރި ވެރިޔާ ނަތަންޔާހޫ އޭނާ ވެރިކަން ނިމުމަކަށް އަންނަން އުޅޭ ކަމުގެ ފެހި ސިގުނަލެއް ލިބިގެން ބައެއް މީހުން އެބަ އުފާވެސް ކުރޭ ވެރިޔާ ވެއްޓޭތީވެ. ދެން އަންނަ މި ކަމުގެ ލޮބުވެތި އަޚުން އުޚުތުން ދަންނަވަންތޯ، ފަލަސްޠީނުގެ ރައްޔިތުންނަށް ހެޔޮއެދޭ، ފަލަސްޠީނަށް އެ އަނިޔާ ކުރުން ހުއްޓާލާ ވަރުގެ ވެރިޔަކު އިޒްރޭލަކަށެއް ނާންނާނެ. ޔަހޫދީންނަށް އެވަރު ކަމެއް ނާންނާނެ. އެހެންވީމަ އަމްޖޭ، ކޮންމެސް ވަރަކަށް އަޅެ ފަލަސްޠީނުގެ މި ތާރީޚުގެ ތެރެއިން ކޮންމެސް އެއްޗެއް ގަބަލަ ހިއްސާ ކޮށްލަން. އާދެ، އަޅުގަނޑު މި ކޮންމެސް ވަރަކަށް މި ބަލާލިން މި ޝޭޚު ޝާފި ޢަބްދުﷲ އެބޭފުޅާ ބްލޮގުގަ މި ލިޔުއްވާފަ ލިޔުމެއް އަޅުގަނޑު ކޮންމެސް ވަރަކަށް ބަލާލިން. ބަލާލިއިރުގަ މި އެބޭފުޅާ މިއޮތީ ނަގާފަ 1980 ވަނަ އަހަރުގަ، އެއީ ހިޖުރީ ގޮތުން ބަލަންޏާ 15 ވަނަ ގަރުނުގެ މި އަޅުގަނޑުމެންގެ އުސްތާޛުލް ޖަލީލް މުޙައްމަދު ޖަމީލް ދީދީ ފަތްތޫރައިގެ 20 ވަނަ އަދަދުގަ ލިޔުއްވާފަ ޝާއިޢު ކުރައްވާފަ މަޒުމޫނެއް. އެ މަޒުމޫނު ވަރަށް ފުރިހަމަ އެބަ އެބޭފުޅާ ގެނެސްދެއްވާ އެބޭފުޅާ ބްލޮގުގަ. ދެން އެ ބަލާލި އެ މަޒުމޫނު އަޅުގަނޑު ބަލާލިއިރު މި ފެންނަނީ އެ މަޒުމޫނުގެ އެބަ ވަރަށް ތަފްސީލު ކުރުމުން ފަލަސްޠީނުގެ މައްސަލަޔާ މި ވާހަކަތައް ގެނެސްދީފަ އިރުގަ ބުނެފަ މި އޮންނަނީ އިސްލާމީ ތާރީހުގެ 14 ވަނަ ގަރުނާ، 15 ވަނަ ގަރުނު މި ވާހަކަ 14 ވަނަ ގަރުނު ނިމި 15 ވަނަ ގަރުނުގެ މި ފެށުނު އިރުގަ މިވަނީ ވަރަށް ބޮޑު މައްސަލަތަކެއް އައިސް. އޭގެ ތެރެއިން ފާހަގަކޮށްފަ މިވަނީ ފަލަސްޠީނުގެ މި މައްސަލަ، ގުދުސްގެ މައްސަލަ، އަޤްޞާގެ މައްސަލަ ވަރަށް ބޮޑަށް ފާހަގަކުރައްވާފަ އެބަވޭ. ދެން އަދި ހަމަ އެ ލިޔުމުގެ އެބަ ގެނެއްސަ މި ފަލަސްޠީނަށް މި މީހުން ވެރިވެގެން ގޮތާ، މި ޔަހޫދީންނަކީ އަސްލު ކޮބައިކަން ކޮން ގޮތަކަށްކަން މި މީހުން ފަލަސްޠީނަށް ވެރިވެގަތީ، އެ ތާރީހުތައް ކޮންމެސް ވަރަކަށް ނަޒަރު ހިންގާލާފަ އެބަވޭ. އޭރުގަ ވެސް، މާނަޔަކީ އަޅުގަނޑު މިއަދު މި ތިބީ 21 ވަނަ ގަރުނުގަ. ތިބިއިރުގަ މީގެ 1980 ވަނަ އަހަރުގަ، އެ 15 ވަނަ ގަރުނަށް އެޅުނު ހިސާބުގަ ޖަމީލް ދީދީ އެބައޮތޭ މި ވާހަކަތައް ދައްކަވާފަ. އަދި ދިވެހިންގެ ތެރޭގަ ދިވެހި މުޖުތަމަޢުގަ. އާދެ. އޭރުގެ އެބޭފުޅާ މި ލިޔުން ނިންމަވާލައްވަމުން ވިދާޅުވެފަ މި އޮންނަނީ އޭރުގަ މި މަސްޖިދުލް އަޤްޞާގެ ވާހަކަޔާ ފަލަސްޠީނު ވާހަކައިގެ ދިވެހިންނަށް ފަހަރެއްގަ ވެދާނެ މި އާ ވާހަކަތަކަށް. އެހެންނަމަވެސް މިއަދު މި ވާހަކަތަކަކީ މި އާ ވާހަކަތަކެއް ނޫން. އަޅުމެންގެ ތުއްތު ކުދިންނަށާ އަޅުމެންނަށް މި މަންޒަރުތައް ފެންނަމުން އަޅުގަނޑުމެން ކުޑައިރުވެސް ހަނދާންވޭ، އަޅުގަނޑުމެން ކުޑައިރު އެތައް ފަހަރެއްގެ މަތިން ދިވެހިރާއްޖެ ފަލަސްޠީނަށް އެހީތެރިވުމަށާ އެކި ގޮތްގޮތުން ކަންތައްތަކެއް ވާހަކައެއް ކުރަމުން ދިޔަ. އެހެންވީމަ މި ލިޔުމަށް ވަރަށް ރަނގަޅަށް ބަލާލީމަ އެބަ އެނގޭ އޭރުގަ ދިވެހިންނަށް މީ އާ ކަންތައްތަކެއް ކަމުގަ ފަހަރެއްގަ ވިޔަސް އެބޭފުޅާ އަލިއަޅުވާ މިވަނީ މި ކަންތައްތައް އެބަޖެހޭ ދިވެހިންނަށް އެނގެން. އެކަ މިއަދު އަޅުގަނޑު މި ކިޔަނީތަ އަޅުގަނޑުމެން ކުދިން އެބަޖެހޭ ފަލަސްޠީނުގެ ތާރީހު އެނގެން، ޔަހޫދީން ވެރިވެގެން އެނގެން މި އުޅޭ ގޮތްވެސް އެނގެން. މި ލިޔުމުން އެބަ އެނގޭ ވަރަށް ރަނގަޅަށް މި ފަލަސްޠީނަށް ވެރިވެގަނެގެން މި އުޅޭ ޔަހޫދީން މި ކަންތައްތައް ހިނގާދިޔަ. އަދި ހަމަ އަޅުން ފާހަގަކޮށްލަން ބޭނުން މީގެ މި ލިޔުމުގެ އެބައި، އަލިފް ދާލު މަޖިލީހުން ފާސްކުރާ އެއްވެސް ފާސްކުރުމަކަށް އެމީހުން ނުބަލޭ. އޭރުގެސް ޖަމީލް ދީދީ ފާހަގަކުރާ އެބަ އޭރުގެސް އެމީހުން ނުބަލޭ. މިހާރު ތިބި ޔަހޫދީންނަކީ ދެން އަދި ކޮންބައެއްތޯ؟ އެދާ ބަލާލާއިރު ޤައުމުތަކުގެ ކުނިބުންޏޭ ވެސް އިބަ ވިދާޅުވެފަ. އެމީހުންނަކީ އެ ޔަހޫދީންނަކީ މި ޤައުމުތަކުގެ ކުނިބުންޏޭ ޖަމީލް ދީދީ ސިފަކުރައްވާފަ މިވަނީ. ޔަހޫދީއަކަށް ވުން ފިޔަވާ އެއްވެސް އަސްލެއް ފަސްލެއް ވަސްލެއް ހުރިވެސް ބައެއް ނޫނޭ. އިބާރާތް ކުރާ ޖަމީލް ދީދީ ވަރަށް ފުރިހަމަ އިބާރާތުން ގެންނަނީ. އެއްވެސް ފަސްލެއް، މި އަސްލެއް ފަސްލެއް ވަސްލެއް ވެސް ހުރި ބައެއް ނޫނޭ. އެކަހަލަ ބަޔަކަށް އެކަހަލަ ތާކަށް އަތްގަދަކޮށްލައިގެން ތިބޭނެ ފަހެ ކީއްވެގެންތޯ ސުވާލު އުފައްދާ ޖަމީލް ދީދީ މިވަނީ. ދެން ހަމަ އަދި އެބޭފުޅާ މި ގެންނަވަނީ އޮތީ ހަމަ އެންމެ ސަބަބެކޭ. އޭގެ ޖަވާބުވެސް ދެން އޮތީ ހަމަ އެންމެ ސަބަބެކޭ. އެތާގެ ހައްގުވެރިންނަށް ތިބި އަރަބީން އެއްގަލަކަށް ނާރާކަމޭ. މީ އަޅުގަނޑު މިއަދުވެސް މި ދައްކާ ވާހަކަ. އަސްލު އިސްލާމީ ގައުމުގެ އަސްލު މި ޖަމީލް ދީދީގެ ވާހަކައިން ވެސް ވަރަށް ރަނގަޅު އިބްރަތެއް އަސްލުގަ މި ބުނީ. ވަރަށް މައުލޫމާތު މީގެ އެތައް ދުވަސްތަކެއް ކުރިން ދިވެހިންނާ ހަމަ. އެހެން ތޯގަތަ އަސްލުގަ މީގެން އަސްލު ޖަމީލް ދީދީގެ މި ވާހަކައިންނާ މިއަދުގަ އަޅުގަނޑުމެން ހަމަ ގަބޫލު ކުރެވެނީ އަޅުގަނޑުމެން އުއްމަތުގެ މީހުން މިތިބީ ވަރަށް ބޮޑަށް ބައިބައިވެގެން ގޮއްސޭ. އެހެންވީމަ، އޭގެ ނަތީޖާއެއް ގޮތުން އަދާވަތްތެރިން އަޅުގަނޑު މައްޗަށް އަތްގަދަވެގެން ދޭނެ. އެހެންވީމަ، އުއްމަތުގެ މި ބުނި ވެރިން ގޮތުގަ މި ތިބި ބާރުގަދަ އަރަބި ޤައުމުތަކުގެ މީހުންގެ ދައުރެއް މީގަ އޮވެގެން ނޫނީ މީ އެއްކޮށް ފަލަސްތީނު ސަލާމަތްވެގެން ދާނެ ކަމަށް ގަބޫލު ނުކުރެވޭ. އެހެން ކޮބާތޯ އަސްލުގަ މި ހަމަ މިރޭގެ ޕްރޮގްރާމް ނިންމާލުމުގެ ގޮތުން އިތުރަށް ހަމަ އިޝާރާތް ކޮށްލަން ބޭނުންވާ ވާހަކައަކީ؟ އާދެ، ތީ ހަމަ ވަރަށް ބޮޑު ތެދެއް. އަޅުގަނޑުމެންގެ އަރަބި ގައުމުތަކުން އަޅުގަނޑުމެންގެ މުސްލިމުންނަށް މި ކުރަމުންދާ އަނިޔާތައް ހުއްޓުވުމަށް އަޅުގަނޑުމެންގެ އަރަބި ހުރިހާ ޤައުމުތަކެއް އެކުވެ އެއްބައިވެގެން ނޫނިއްޔަކާ އަޅުގަނޑުމެންގެ މުސްލިމުން ސަލާމަތް ވެވޭކަށެއް ނެތްތޯ. ދެން މި ވަގުތަކީ ހަމަ ދުނިޔޭގެ އެދުން އިސްކުރެވޭތީވެ، މިފަދަ ދަތި ހާލަށް އަޅުގަނޑުމެން މުސްލިމުން ދާން މި ޖެހެނީ. އަޅުގަނޑުމެން އެންމެން އެއްބައިވެގެން އެކު އުޅޭ ނަމަ، އަޅުގަނޑުމެންގެ މައްޗަކަށެއް އެމީހުންނަކަށް ގަދައެއް ނުވެވޭ. އަމިއްލަ އެދުން ކޮންމެ ބަޔަކު ވެސް އިސް މި ކުރެވެނީ. އޭގެ ސަބަބުން އަޅުގަނޑުމެންގެ މުސްލިމު އަޚުންނާ އުޚުތުންނަށް މިފަދަ ހިތާމަވެރި ކަންތައްތަކެއް އަބަދުވެސް ވެރިވަމުން މި ދަނީ. އެހެންވީމަ، އަޅުގަނޑު ހަމަ މިއަދު ވެސް މި ޤައުމުގަ މިތިބީ އެކި އަޅުގަނޑުމެންނަކީ ދެން އެކި ބައިބައި ރަށްތަކެއްގެ މައްޗަށް ބިނާވެފަ އޮތް ތަނެއް ދޯ އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖެއަކީ. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ވެސް ހަމަ އެތަނެކޭ އެއްފަދައިން އަޅުގަނޑުމެންގެ އެކި ރަށްރަށުގެ ވެސް ހަމަ ހުރިހާ އެންމެން ވެސް މި ވަގުތު ވެސް ހަމަ އަޅުގަނޑުމެންގެ މި ރާއްޖެ ވެސް ހަމަ މިހާރު ވެސް ހަމަ މި ދިމާވަމުންދާ ހަމަ ހިތްދަތި ކަންތައްތަކުން ވެސް އަޅުގަނޑުމެންނަށް ވެސް ހަމަ ސަލާމަތް ވެވެން އަންނަނީ. އަޅުގަނޑުމެންގެ ވެސް ހަމަ ހުރިހާ އެންމެންނަކީ ވެސް ހަމަ އިސްލާމް ދީނަށް ޙުރުމަތްތެރިކޮށް ހިތާ، އިސްލާމް ދީން އަންގާފަ ގޮތްތަކުގެ މަތީ ސާބިތުވެ ތިބޭ ބަޔަކަށް ވެގެން ނޫނިއްޔަކާ ހަމަ އަޅުގަނޑުމެންނަކަށް ވެސް ޚުދު މި ކަންތައްތަކުން ސަލާމަތް ވެވޭކަށެއް ނެތް. އެހެންވީމަ އަޅުގަނޑުމެންގެ ހަމަ މި މުޖުތަމަޢުގެ ހަމަ ހުރިހާ އެންމެންނަށާ އަދި ދިވެހި ރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުންނަށް ވެސް އަޅުގަނޑު ހަމަ މި ފުރުސަތު ވެސް ހަމަ ގޮވާލަނީ ހަމަ އަޅުގަނޑުމެން އެންމެން ވެސް އެކަތިގަނޑަކަށް ވަމާހޭ، އެއްބައިވަންތަކަން ޤާއިމު ކުރަމާހޭ، އޭރުންނޭ އަޅުގަނޑުމެންނަށް މިފަދަ ކަމެއް މެދުވެރިވެގެން ވާ ހާލަތު ވެސް އަޅުގަނޑުމެންނަށް މިކަންކަމުން ސަލާމަތް ވެވޭނެ ފުރުސަތެއް އޮތީ. ބައިބައިވުމަކީ ނިކަމެތި ކަމެކޭ، އެއްބައިވުމަކީ ގަދަފަދަ ކަމެކޭ، އެއްބައިވަންތަކަމަކީ. އެހެންވީމަ އަޅުގަނޑުމެން މުސްލިމުންގެ މައްޗަކަށޭ ގަދަވެ ނުގަނެވޭނެ. އަޅުގަނޑުމެން އެއްބަސް ކިޔަވައިގެން އެއްބަޔަކު އަނެއްބަޔަކާ އަޅާލައިގެން އެކަތިގަނޑަކަށް ވެގެން ތިބި ނަމަހި، އަޅުގަނޑުމެން ބައިބައިވެގެން ގޮސް ތިބުމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ނިކަމެތި މުސްލިމުންނަށް މިފަދަ ނިކަމެތި ހާލެއް މެދުވެރިވެގެން ދަނީ މި. އެހެންވީމަ އަޅުގަނޑު ހަމަ މިހާރުވެސް ހަމަ ހުރިހާ މުސްލިމު އަޚުންނާ އުޚްތުންނަށް ވެސް އަޅުގަނޑު ހަމަ ގޮވާލަނީ އެންމެން އެކަތިގަނޑަކަށް ވަމާހޭ ވެގެން އަޅުގަނޑުމެންގެ އެތިބި ނިކަމެތި މުސްލިމުންނަށް ރަނގަޅު ގޮތެއް ވޭތޯ އަޅުގަނޑުމެން މިންނެ މަސައްކަތް ކުރަމާ ހެއްޔޭ؟ ދެން އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެން މި ކުރަމުންދާ މަސައްކަތް، މިތަނުން މި ކުރެވެމުން މިދާ މަސައްކަތުން މީގެން މިލިބޭ އެއްޗެއް އަޅުގަނޑުމެން މި ފޯރުކޮށްދޭން އުޅޭ އެންމެ ފުރިހަމަ ގޮތުގަ އެމީހުންނަށް ފޯރުކޮށްދިނުމުގެ ތައުފީޤު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މެދުވެރި ކުރެއްވުން. އިންޝާﷲ އެކަމަށް އަޅުގަނޑުމެންނަށް ހެޔޮވެގެންވާ ފަހި މަގުތަކެއް ދައްކަވާނެ. އަޅުގަނޑު ހަމަ މި ފުރުސަތު ކުޑަހުވަދޫ ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށް ވެސް އަދިވެސް ހަމަ ކައުންސިލްގެ ފަރާތުން ހަމަ ގޮވާލަނީ މިފަދަ ކޮންމެ ދަނޑިވަޅަކު ވެސް އެންމެ އެކަތިގަނޑަކަށް ވެގެން މިގޮތަށް ކުރިއަށް ގެންދާ ހުރިހާ ހަރަކާތްތަކުގައި ވެސް އެމީހެއްގެ ފަރުދީ ޒިންމާ އަދާކޮށް، އެމީހަކަށް ވެވެން އޮތް މިންވަރަކުން އެހީތެރިވެދެއްވާށި. ވަރަށް، ވަރަށް ފުރިހަމަ، ވަރަށް ހަމަ އަސަރުހުރި ވާހަކަކޮޅެއް ތޯގަތަކެއް ބަޔާންކޮށްދިނީ. ހަގީގަތުގަ ވެސް މިއަދުގަ އަޅުގަނޑުމެންނަށް މި އަޅުގަނޑުމެންނަށް ލިބިފަވާ އެއްޗަކުން އަޅުގަނޑުމެން ހޭދަ ކުރެވުނު ގޮތެއްގެ މައްޗަށް އަޅުގަނޑުމެންނަށް ކުރިއަށް އޮތްތާގަ އަޅުގަނޑުމެންނަށް ޖަވާބުދާރީ ވެވޭނީ. އެހެންވީމަ، މި ހަމަ އަމްޖަދް އެއްކޮށް ނިންމާލަން ގޮތުން ކީކޭ މިރޭގެ ޕްރޮގްރާމް ނިންމާލަން ގޮތުން ބޮޑަށް. އާދެ، މިރޭ ޕްރޮގްރާމް ނިމުމަކީ އަދި އަޅުގަނޑުމެންގެ އިވެންޓު ނިމުމެއް ވެސް ނޫން. އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް އެދެން އަބަދުވެސް އަޅުގަނޑު ދައްކާ ވާހަކަ ތިބޭފުޅުން ގޭގަ ތިއްބައިގެން މިހާރު މި އަޅުގަނޑުމެންގެ މިއޮތީ ކޮވިޑުގެ ހާލަތުގަ ވަރަށް ބޮޑު މިއޮތީ ކާފިއު އިޢުލާން ކުރި ރޭގަނޑު 9ކުން ފެށިގެން ފަތިހު 4ކަށް ގޭން ބޭރަށް ނުކުމެ ތިބޭއިރު، ތިބޭފުޅުން ޕްރޮގްރާމް ބަލަމުންދާނަމަ ރިޒާ ފާހަގަ ކުރިހެން ތިރީގައިވާ އެކައުންޓް ނަންބަރަށް، އެކައުންޓް ނަންބަރ އަޅުގަނޑުމެންގެ ހުރިހާ ޕޯސްޓެއްގަ، އަޅުގަނޑުމެން ފޭސްބުކްގަ މިދުވަސްކޮޅުގަ ހަމަ ހިއްސާ ކުރަމުންދާ ހުރިހާ ޕޯސްޓެއްގައި އަޅުގަނޑުމެން ވާނެ އަޅުގަނޑުމެންގެ އެކައުންޓް ނަންބަރު ގެނެސްދީފަ. އެ ބޭނުމަކީ ތިބޭފުޅުން ގޭގަ ތިއްބަވައިގެން ހަމަ ކޮންމެސް މިންވަރަށް މައްސަލަ ނެތްތާ ދުވާލަކު 10 ރުފިޔާ ވިޔަސް 50 ރުފިޔާ ވިޔަސް އެންމެ ކުޑަވެގެން އެބޭފުޅެއްގެ ހަމަ ކެރިފޯރުންތެރިކަން ހުރި މިންވަރަކުން އަޅުގަނޑުމެން މި ފަލަސްތީނުގެ ރައްޔިތުންނަށް އެހީތެރިކަން މި ފޯރުކޮށްދޭ ޕްރޮގްރާމުގަ ހަމަ ބައިވެރިވާށޭ، ބައިވެރިވެލައްވާށޭ. އަޅުގަނޑުމެން އެބަ ފެނޭ ވަރަށް އުފާވެރި މަންޒަރުތައް. އިއްޔެގެސް އަޅުގަނޑު މިސްކިތުން ހަމަ މީހަކު މުސްކުޅި ފުރައިގެ ބޭބެއަކު ދިމާވެގެން ފާހަގަކޮށްލި ކޮބާ ކިހިނެއްހޭ ޓީޝާޓްތައް ވިއްކުމުގެ ކަންތައް ކުރިއަށް ދަނީ. އެބޭފުޅުން ކޮންސާން ވާކަން އެބަ އެނގޭ ވަރަށް ބޮޑަށް މިކަމުގަ. މި ޕްރޮގްރާމް ރަނގަޅަށް ދޭތޯ ބަލަން ވެސް ބޭނުންވޭ. އަނެއްކާ ތަރުހީބު ހުރި ވަރު ވެސް ބަލަން ބޭނުން. ވިކޭތޯ، ކުރިއަށް ދޭތޯ. އަދި އަޅުގަނޑު ކައިރީ ބުނި، އަޅުގަނޑު މި ދަރިފުޅު އިންނާނެ، ކާފަ ދަރިފުޅު އިންނާނެ ޓީޝާޓް ވެސް ގަނެފައޭ. ދެން ވަރަށް އުފާވޭ އަސްލު މިކަހަލަ ވާހަކަތައް އަސްލު ދެކޭތީ. އަޅުގަނޑުމެން ހަމަ ހިތްވަރު ލިބޭ މިކަމުގަ ކުރިއަށް ދާން. އަޅުގަނޑުމެން ޓީމަށް އަސްލު ސާބިތުކަން ލިބޭ މިކަހަލަ ބަސްތަކުން. އަޅުގަނޑު ހަމަ ޝައްކެއް ނުކުރަން ކުޑަހުވަދޫގެ ރައްޔިތުންނާ ދޭތެރޭގެ، ކުޑަހުވަދޫ ރައްޔިތުންނަށް މިކަމުގަ ދެވެން ހަމަ ފުރިހަމަ އެއްބާރުލުން ދޭނެ. އެބޭފުޅުންގެ މާލިއްޔަތު ތަނަވަސްކަން ހަމަ ހުރި މިންވަރަކުން މި ފަލަސްތީނު ރައްޔިތުންނަށް އެބޭފުޅުންގެ ހިތުގަވާ ލޯބި ވަރަށް ރަނގަޅަށް މި ޕްރޮގްރާމް ދަށުން ހާމަ ކޮށްދޭނެ ކަމާ މެދު އަޅުގަނޑުމެން ހަމަ ޔަގީން ކުރަން އެދެން. މި ހަމަ މި އަޅުގަނޑުމެން ތި ހޭދަކުރާ ހޭދަކުރުމާ އެކުގަ އަބަދުވެސް ހަނދާން ބަހައްޓަން ވާނެ. އަޅުގަނޑުމެންގެ ހެޔޮ ދުޢާއަކީ އެ ތި ހޭދަކުރާ ހޭދަކުރުމަށްވުރެ މާ ވަރުގަދަ އެއްޗަކަށް ވެގެންދާނެ. އެއީ މުއުމިނު އަޅާގެ ހަތިޔާރު. އަބަދުވެސް އަޅުގަނޑު ހަނދާން ކުރަންޖެހޭނެ. މި ހަމަ މި ޕްރޮގްރާމްތަކުގަ އަޅުގަނޑު ދައްކަން އޮންނާނެ މައިގަނޑު އެއްވާހަކައެއް. އެހެން ވާނެ. އެކަމު ދެންމެ ތޯގަތްތަކެއް ވާހަކަ އިޝާރަ ކުރި ގޮތަށް އިރާދަ ކުރެއްވިޔާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމަށް ހެޔޮ ތައުފީޤު ދެއްވާނެ. ތިބޭފުޅުން އެކައުންޓް ނަންބަރަށް ޖަމާކުރާ ފައިސާއާ، ތިބޭފުޅުން ފަންޑު ފޮއްޓަށް ލާ ފައިސާއާ، ތިބޭފުޅުން އަޅުގަނޑުމެން އަތުން ޓީޝާޓް ބައްލަވައިގަނެގެން ލިބޭ ފައިސާ އިރާދަ ކުރެއްވިޔާ އިންޝާﷲ އަޅުގަނޑުމެން އެ ފައިސާ ފޮނުވޭނެ އިންތިޒާމްތައް ވެސް އިރާދަ ކުރެއްވިޔާ މިހާރު ވަނީ ހަމަޖެހިފަ. އިންޓަރނޭޝަނަލް އެއިޑް ކެމްޕޭން މެދުވެރިކޮށް އަޅުގަނޑުމެން އިރާދަ ކުރެއްވިޔާ ފަލަސްތީނުގެ ހާލުގަ ޖެހިފަ ތިބި ކުދިންނާ ހަމަޔަށް އެ ފައިސާ ފޯރުކޮށްދޭނެ ކަމުގެ ޔަގީންކަން ﷲ ގެ ރަޙްމަތާއެކު އިންޝާﷲ ފޯރުކޮށްދޭނެ ކަމުގެ ޔަގީންކަން ތިބޭފުޅުންނަށް އަރުވަން. ދުޢާއަކީ އަޅުގަނޑުމެންނަށް މިކަމުގެ ހެޔޮ ތައުފީޤު ލެއްވުން، އަޅުގަނޑުމެންނާ ތިބޭފުޅުން ތި ހޭދަކުރައްވާ ހޭދަކުރުމުން ﷲ ތަޢާލާ ބަރަކާތް ލެއްވުން، ތިބޭފުޅުން އިޤްތިޞާދީ ހާލަތު ރަނގަޅު ކުރުމާ، ތިބޭފުޅުންނަށް ލިބޭ އާމްދަނީ އިތުރު ކުރުމާ އޭގެ ބަރަކާތް ލެއްވުން. އަޅުގަނޑުމެން އެދެނީ އަޅުގަނޑުމެންގެ މި ހޭދާގެ ސަބަބުން ފަލަސްތީނު ހާލު ޖެހިފަ ތިބި އަޚުންނާ އުޚުތުންނަށް ކޮންމެސް ވަރެއްގެ ހިތްހަމަޖެހުމެއް ލިބިގެން ދިޔުން. ދުޢާއަކީ ފަލަސްތީނުގެ ހާލުގަ ޖެހިފަވާ އެންމެ އަޚުންނާ އުޚުތުންނަށް މި ނަޞްރާއި ކާމިޔާބު ލިބުން، ޢަދުއްވުންގެ ކުރަމުންދާ އަނިޔާގެ ކުރިމަތީގަ އެންމެ މީހުންނަށް ސާބިތުކަމާ ކެތްތެރިކަން ލިބުން. އިރާދަކުރެއްވިޔާ އިންޝާﷲ މާދަމާ ރޭގަސް ހަމަ މިވަގުތުގަ ތިބޭފުޅުންނާ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ އަޅުގަނޑުމެން ވަކިވެލަން. ވަގުތެއް ހަމަ ނިންމާލުމުގެ ކުރިން އަޅުގަނޑުމެންނާ މި ބައިވެރިވެދެއްވީތީ ވަރަށް ބޮޑަށް ހަމަ ޝުކުރު ދަންނަވަން. އިރާދަކުރެއްވިޔާ މާދަމާ ރޭވެސް ކޮންމެސް ބޭފުޅަކާއެކު އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ މިރޭ ޕްރޮގްރާމް ނިންމާލާ ވަކިވެލަން. ހުރިހާ ބޭފުޅުންވެސް ވަރަށް ބާއްޖަވެރި ރެޔަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.